ดีครับพ่อแม่พี่น้อง นั่งเซาเมื่อยครับ พี่น้องเคยเห็นอันถังขยะไฮเทคบ่ อันนี้มันเป็นหยังพี่น้อง พลังงานแสงอาทิตย์บ่ นั่งเซาเมื่อยพี่น้อง บรรยากาศดีขนาด พี่น้องเคยเห็นถังขยะไฮเทคบ่ เดี๋ยวจะให้เบิ่งถังขยะไฮเทคเด้อ ว่าคือบ้านเฮาบ่ พี่น้องเห็นว่า โอ้ ว่าซั่น สิฮ้องโอ้แนว ฮ้องว้าวเลยหั่นแหละพี่น้องเอ้ย ถังขยะไฮเทคเนาะ เบิ่งอันผักชีฝรั่งพี่น้องเอ้ย กำลังยอดงามเลย อ่อมใส่หนูอิหยังก็แซ่บคือกันพี่น้องเอ้ย สวยงาม แน่ ถังดับเพลิงเพิ่นเอาขึ้นมา เพิ่นน่ะ ตั้งไว้เบิดของเพิ่น ฉุกเฉินจับปั๊บโลดพี่น้องเอ้ย ถังขยะบ้านเฮานั่น อยู่ในเมืองในหยังหม่องเจริญก็ยังมันตัดถังพลาสติกใส่กันอยู่พี่น้องเอ้ย ในกรุงเทพฯ เบิ่งเด้อ ตัวนี้ผมจะให้เบิ่งอันถังขยะล้ำสมัย ยุคไฮเทคแล้วคุมื้อนี่ ยุค 5G 10G 8G แล้ว ยังสิมาตัดอันถังขยะใส่บ่ได้เด้อพี่น้องเอ้ย เบิ่งเด้อ เบิ่ง ผมสิกดให้เบิ่งเด้อ นี่ถังขยะเด้ บ่แม่นตู้กดเงินเด้นี่ เบิ่งเด้อพี่น้อง สิกดให้เบิ่งเด้อ เป็นไง เปิดปั๊บ ถิ่มเข้าไป แล้วก็ปิด ถังขยะเด้อพี่น้องเอ้ย นี่บ่แม่นหยังนี่ ถังขยะครับ ไฮเทคบ่ บ้านเฮาน่ะ อีกจักปีครับ จั่งสิทันเพิ่น อีกหลายปีดอก ผมเบิ่งแล้ว ใช้ระบบกดเอาเลย ถังขยะพี่น้อง โอ้ บรรยากาศงามพี่น้องเอ้ย ย่าง บรรยากาศดีขนาดพี่น้องเอ้ย สาวทางไหนเนาะ มานั่งถ่าผู้บ่าวแล้วพี่น้อง ผมก็สินั่งคือกันละ นั่งเซาเมื่อยพี่น้องเอ้ย โอเคครับผม ขอบคุณหลายๆ ครับ